తుమ్ములు మనకి సాధారణంగా వస్తుంటాయండి. కానీ ఒక్కోసారి మనం ఏదన్నా గ్రూప్‌లో ఉన్నా, ఏదన్నా డిస్కషన్‌లో ఉన్నా, ఏదన్నా ఇంపార్టెంట్ ప్లేస్‌లో ఉన్నా, తుమ్మును ఒక్కోసారి బలవంతంగా ఆపుకోవాల్సొస్తది. తుమ్ముని బలవంతంగా ఆపుకోవటం ఎక్కువ సేపు మంచిది గాదండి. అలాంటి ప్రదేశాల్లో మనం ఉన్నట్లయితే తుమ్మును ఆపుకోవటానికి ఫస్ట్ ఫ్యూ సెకండ్స్ 2 టెక్నిక్స్ ఫాలో అవ్వచ్చు. నేలకిని పైకి అదవటం గాని, లేదా పై పెదవిని థంబ్ తోటి గాని, ఫింగర్స్ తో గాని ప్రెస్ చేయటం గాని, అలానే ముక్కు పై భాగాన్ని ఇట్టిట్ట అనుకోవటం గాని చేస్తే ఎమ్మటే తుమ్ము ఆగిపోయి ముక్కులో ప్రెషర్ తగ్గింది అనుకోండి, ఇట్ ఈజ్ ఓకే. బేసిక్ గా మనకు తెలుస్తుంటది మనం తుమ్ము ఆపినప్పుడు ప్రెషర్ ఎంత పెరుగుతుందని. మనం గనక వచ్చే తుమ్ముని ఫోర్స్ఫుల్ గా ఆపినట్లయితే ఒక్కోసారి ఈ ప్రెషర్ అనేది 15 to 20 టైమ్స్ నార్మల్ దానికన్నా ఎక్కువ అయ్యే అవకాశం ఉంటుంది అనమాట. సో ఎప్పుడైతే మనకు ప్రెషర్ ఈ గొంతులో ముక్కులో ఎక్కువ అయిందో, ఈ ప్రెషర్ ఎక్కువ కావటం వలన తుమ్మిని ఆపినందుకు మనకి చాలా సీరియస్ రిస్కులు కూడా వచ్చే అవకాశం ఉంటుంది అనమాట. మెయిన్ గా ఏంటంటే చెవికి ముక్కుకి కనెక్టింగ్ ట్యూబ్, ఈస్టేషన్ ట్యూబ్ లో ప్రెషర్ ఎక్కువైతే ఆ చెవి గోబర్ పగిలిపోయి మనకి వినికిడి తగ్గటం, చెవులో నొప్పి రావటం, చెవులో గుయ్యమని సౌండ్ రావటం జరుగుతుంది అనమాట. ప్రెషర్ ఇంకా ఎక్కువైనట్లయితే మన హెడ్ అండ్ నెక్ రీజియన్ అంటే బ్రెయిన్ లో గానీ మెడలో గానీ కూడా బ్లడ్ వెజల్స్ రప్చర్ అయిపోయి బ్లీడింగ్ అయ్యే అవకాశం ఉంటుంది అన్నమాట. అలానే మన థ్రోట్ లో స్వరపేటికి దగ్గర కూడా ఎక్కడన్నా మ్యూకోజా కంజెంటల్ డిఫెక్ట్ ఉన్నా, లేదా మ్యూకోజా పల్స్ గా ఉన్నా కూడా అక్కడ కూడా రప్చర్ అయిపోయి ఇక్కడ క్రిపిటస్ స్వెల్లింగ్ వచ్చే అవకాశం ఉంటుంది. అంటే ఎయిర్ ఈ మెడలోకి వచ్చేసి ఎంఫిసీమా అలాంటివి కూడా ఫామ్ అయ్యే అవకాశం ఉంటుంది అన్నమాట. ఇంకా సివియర్ అయినట్లయితే మన లంగ్ దగ్గర కూడా డయాఫ్రమ్ అయి డ్యామేజ్ అయిపోయి లంగ్ కొలాప్స్ అయ్యే అవకాశం ఉంటుంది. సో వీలైనంత వాటికి తుమ్ముని ఆపుకోవద్దు. తుమ్ముని నార్మల్ గా తుమ్మండి. ఇంటెన్సిటీ తగ్గించుకోవడానికి కొంచెం నోస్ మీద ప్రెషర్ పెట్టొచ్చు. నేలకని మనం కొండ నేలకు వైపు అదమొచ్చు. అలానే ఫింగర్ తోటి మన లిప్ ని అప్పర్ టీత్ ని కూడా అదమొచ్చు. కానీ ఎక్కువసేపు ఎక్కువ ప్రెషర్ తో తుమ్ముని ఆపుకోవద్దు.